아 근데 멘트도 잘 나는. 나는 잘하시는데. 아까 다 찍어 다 뽑았습니다. 뽑을 게 없습니다. 그렇죠? 이거 먼저 하실 겁니까? 네, 알겠습니다. 이게 아크릴 2개죠? 아이고. 이거 윗봉이었네요. 윗봉. 한 방에 보낼 수 없을까? 못 먹어도 한 방인데. 못 먹어도 한 방. 엉덩이 한 번. 엉덩이 한번. 와, 밀려. 간다. 설마. 이거 보는 사람들이 사기라고 해요, 잘못하면. 틀어졌어. 그래 똑바로 놓고 해야 돼. 그러게요. 똑바로 놓고 한 방 찍자 한 방. 마이 갓. 일자가 절망이 되어버렸습니다. 완전 절망인데? 한 방에 보내고 싶었는데. 그렇지. 한 방 맞췄다. 조금 덜 가는 것 같은데? 오 탔다. 방향은 조금 잘못했어. 틀었어, 완전히 틀었어. 멸망돼버렸어. 모서리. 프랑키 완전 레어템인데. 아니야, 지금 저거 다른 거 하는 거야. 루피 하는 거야, 루피. 모서리 못 맞췄네. 약간 일자로 돌려도 될 것 같은데요? 모서리. 탔어. 완벽하게. 야. 떴다 아래. 완전히 씨. 안에 떠버리고. 반대편 거. 아이고. 완전. 하나 떨어지면 하나 더 떨어지지 않을까? 1타 2피? 일단 이렇게. 옆에 게 떨어지면 떨릴 수 있겠네. 쿠션으로 떨릴 수도 있겠네. 쿠션으로. 쿠션. 방해하기. 이거 맨날 뭐 이렇게 이거만 찍고 있는 거야. 오 탔다. 정확해. 위치가 안 좋아. 쓰리 쿠션인데? 됐어. 맞습니다. 옆에 게 같이 나갈 줄 알았는데 안 나갔어. 지금 이거 2만 넣었죠? 2만. 10,000원. 10,000원 넣네, 10,000원. 와. 10,000원에 하나. 둘 중에 이제 하나. 방향. 방향. 탔습니다.
아이 아깝네 못 탔네. 10,000원 더 넣고 이상까지. 숫자 좀 보겠습니다. 어차피 옆에 것도 해야 됩니다. 같이 이어가면 됩니다. 화이팅. 오 봤어. 오. 유리 긁었어 유리. 아웃. 와! 뽑았습니다. 브라보! A상 루피 점프. 다음 거. 정품 다음 거. 다음 거. 아, 프랑키. 다음 거. 잘못 나간 건 그냥 이게 아웃 시키고 잘못 나간 건 아웃. 정면을 못 맞췄어. 이번에 이거 나오 이거 하겠습니다. 방향 좋다. 아 좋고. 와! 나간다. 비타민을 뭐야 이거. 와! 아니 뭐야 하자는 거야. 한 방에 이거 뭐야. 아 유리마트 하나 쓰자. 아 이게 여기가 이 나갈 때 당겨서 확인하게 해줘야 돼요. 와. 네, 아크를 치는 사람들은 다 이거 화면상으로 보는 사람이니까 보는 사람 입장으로 봐야지. 와. 와 이거 안 잘 됐네. 앞에 당겨서 보고 앞에 이게 이 그냥 밀리는 것만 보면 안 되지. 유리판 보이잖아요. 여기서 좀만 꺾으면은 유리판이랑 이게 그러니까 그건 되는데 공대랑만 딱 보여주면 되는 거예요. 이게 있다, 이렇게 있다가 확대를 좀 해야 되지 않아? 아니 앞에 조금 해줘요. 앞에 손으로 밀어놓고. 아니 떨지 마요. 수전 찍이는 거 아니시죠? 술 끊었어요. 그러니까 근데 떨림 조정을 해주긴 해요. 내 핸드폰이 좋아서. 내 핸드폰이 떨림 조정을 다 해요. 카메라가 와리가리. 갤럭시 S10. 와 떨어진다 뽕이. 이건 안 되겠지. 아니야 이것도 지금 기능이 있어. 해주는데 기능이 눌러주는데 이런 떨림 보정 대신 떨림 보정해주는 이 정도는 네, 드리고. 아 찍어주십시오. 시청자를 좀 위해서 왜 이상한 걸 찍고 계십니까 지금? 봉 떨어져. 희한하네. 기계도 긴장해서 그래요. 촬영하는 줄 알고.